臣奉你，見過駙馬一禮。 公主免禮。看你對𠊎笑微人言公主生來美韻似天仙，今日一見，果然美如其人啊！ 駙馬，你過獎了。 夫人，你愛飲下一杯交杯酒吧。 請。 奴婢啟稟公主，只因萬歲酒宴之上，龍心大喜，多飲了幾杯，現在進宮，口口聲聲愛見公主一面。 真是貪杯个父王啊！ 公主，不如你𠊎夫妻一同前去，𠊎在前廳等你就是啊。 多謝駙馬个疼惜，宮娥帶路。 曉得。 老將軍，公主黏時就會倒轉來，你愛捉拿番子，不可拖延。 多謝陳公公相助，這容𠊎將令一支交付於你。 奴婢曉得了。 快去吧！待我趁此機會打開佢个真面目啊！ 駙馬，你先在此等候，𠊎去照顧父王，去去就回。 曉得了。此番去做接應，非同小可。𠊎聽人言道，陳建身邊有一老將軍，名喊張定邊。此人摎姑蘇王素有來往，但若是不認識破。 聽你所言，敢是不敢前往了？ 是。 華將軍，當年燕王陳友諒，太平山內出戰場。 我護法了，一命死，也好。書，豈能不軍師啊？聞言怒起，用心傷啊！惱恨奸王失公從啊！擺平鋪陳太平山啊！家父力保做君王啊！擺平鋪陳在沙場，可恨求良是把奸標，苦衷弄奸是性命亡。好，你都要去好清楚，軍師愛華雲龍願意前往。 聽好，外面改換衣裝去吧。 遵命。原來這奸王，這个秦瓊就在此地，𠊎恨不得這下就衝入去，一刀將你刺死，以報國恨家仇。 何不見策啦？ 哎，張大人啊，愛飲酒，應該到前宮去，為何夜闖秦宮啊？ 嘿嘿，𠊎正想愛問你，不在三世朱元璋个身邊，為何來到都喲？ 這，張大人啊，若个疑心病也忒重了吧？恁樣堂堂姑蘇王子，你三番兩次討係三世个飯食，你有何證據啊？ 乃是該胡八蘭親口所言。 哈！佢在何處？ 未遂自盡人亡了。 請了。哼，哼，哼，張定斌啊，𠊎看你分明想愛以屍滅屍，誣賴本駙馬，真真可憤呢！奸賊啊！你真正令人可惱啊！你殺人滅口啊！死罪中，你今無端來冤枉啊！分明恁賤啊！把人送。 好啦，拍兵之事係虛風，休得信口亂吹夢。 國父宗親發兵將， 除非日出在西方。 難道你敢白面孔？ 騎兵調將繆祖宗。 岳父發兵你自動，難道你私通个朱元璋？ 休得血口噴人胡亂講，老夫送你見閻王。走生路，老身嘛。 今晡日，𠊎係本公主个洞房佳期，你也敢闖入宮中？你，該當何罪？ 公主啊，公主，非是老身無理闖進宮廷，全因為雞婆，非是姑蘇王子，乃是陝西藩賊，冒名頂替。起來！ 小弟，生生今日，講𠊎駙馬係藩賊，你分明就係藐視皇家。倘若你再毋退出宮外，莫怪本公主對你無禮。 這，老身告退就是了。 哼！這就難了。老將軍，護送家將已凋敗至此。 好啊！將奸賊摎𠊎捉上來！啊，一眾天兵！你看敢辭當朝駙馬？ 嘿嘿，當朝駙馬𠊎還毋敢辭，當朝个奸賊就該隻。 你敢？ 來人啊！將佢銬過！ 萬歲駕到！ 接駕！公主救命啊！ 父王救命啊！ 哎呀，鍾廷弁！你也敢在我个府洞房花燭夜啊，將駙馬捉到校場斬首，你个眼內可有寡人个存在？ 啟稟萬歲，係微臣查明，此人乃是陝西的華雲良，特別到此假冒中人來認親，好分陝西人馬內強外硬，請萬歲查明。 你聲聲句句講佢係陝西个華雲良，你有何證據？ 乃是副將駙馬蘭親口所言。 佢人在何處？ 畏罪自盡而亡了。 任死了！哎呀，你呀，鍾廷弁啊！你呀，老糊塗！人死了，佢還講麼个？來人啊！ 在！ 將駙馬鬆綁。 駙馬受驚了。 父王做主啊！王爺切莫擔心，此事由為父做主就是。眾卿，該兩時攻打金陵不勝，見已連分係你，已經愛斬駙馬乜係你，到底佢个想麼个啊？ 萬歲，老臣啊！ 從今以後，不准你再管此事，若係再犯，莫怪寡人對你無情。